สวัสดีจ้าไหม มากินหยังจ้ามื้อนี้ มากินตำบักหุ่งจ้า บ่แม่น อีหยังนี่ เขาเอิ้นว่าหยัง แนวดอง แซลมอน อันนี้กุ้ง ดองซีอิ๊ว ตำบักหุ่งนะ เออ ตำบักหุ่ง ตำบักหุ่ง อีปู อีปู สาหร่าย สาหร่าย มาพี่น้อง ชิมเบิ่งดู สาหร่าย ซื้อนำน้องเขาเจ้า น้องเพิ่นขาย อุดหนุนเพิ่น อุดหนุนเพิ่นพี่น้อง จักบาทแม่ สามกล่อง สี่กล่อง เอาแมงวันตัวนี้แหม ขนาดแม่เฮียนก็ยังมา มันกัด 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 กินบ่ได้ มันกัด มาพี่น้อง มากินค่ะ ลองชิมเบิ่งเพิ่นดอก สาหร่ายอีหล่ากินได้อยู่ตัว อยากกินสาหร่ายบ่ กินได้ อีหล่ากินตะมินอยู่ โอ้ย อีหล่ากินตะมินอยู่ มาพี่น้อง สวัสดีเด้อครับพี่น้อง ชิมเบิ่ง อันนี้เบบีเด้นี่ เบบี เพิ่นไปซอกเห็นแพมเพิร์ส ใส่แพมเพิร์สเฉย เด้งๆ แซ่บพ่อ เบบีกินอันนี้บ่ค่ะ กินสาหร่ายอยู่บ่ค่ะ กินวิตามินอยู่ กินวิตามินอยู่ เฮ้ย อย่าไปใส่เนี่ย เอามานี่ค่ะ ค่ะ เก่งมาก แซ่บแซ่บ ขอบคุณค่ะ สี่กล่องนี่จักบาท 150 โอ้ น้องเพิ่น ซอยเพิ่น อุดหนุนเพิ่นนะพี่น้อง เพราะเพิ่น ต่างคนต่างซอยกันนั่นล่ะ เพิ่นขับ เพิ่นหาขายนำบ้านแหม เดี๋ยวขอชิมก่อนเด้อ อันนี้อีหยังนี่ โอ้ ไปเถอะ สาหร่ายแก้ว ข้อยกินผู้เดียวหมดเลยตัวนี้ พอลูก เดี๋ยวมันโดน เดี๋ยวมันแสบตา ไปเอาทิชชู่มาเช็ดมือ ไป ครับ ไปเอาทิชชู่มาเช็ดมือ กิน กิน กินข้าว ป๊า แม่หยิกออกได้นี่ มันสิหมด แล้วแม่ไปเอาส้อม เออ ไปเอามา เอาส้อม เอาส้อมมาด้วย โอ้ย มันตอนไง เอามาเด้อ เออ ครับ เอาแล้วนะ แซ่บ ของดีมีหน่อย แย่งกันกินนี่ล่ะ ที่แรกให้แม่กินผู้เดียว มันสิบ่อิ่ม อยากชิมสิ เอาอีหลี อ้าว สวย โอ้ เพิ่นกินผู้เดียวเพิ่นก็บ่อิ่มดอกนี่ เขาเจ้าเฮ็ดแซ่บเนาะ เอ้า แมงมันตัวนี้แหม มันแซ่บดี สมัครสาหร่ายแซ่บ ใช้สาหร่าย นี่ๆ บ่ต้องไปขนช้อนมาเล่นเด้อ ขายนำบ้านนอกเขาแม่นเนาะพี่น้อง สาหร่ายแซ่บนะ เป็นสาหร่ายบ่ กูด กูด เอามาตักหยัง เห็นพ่อแม่เพิ่นก็อยากเล่นนำดอก พริก พริก ปิดไว้ แซ่บ เปรี้ยว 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 อิหยังเปรี้ยว อันนี้ อยากถืกหวยนี่วะ เปรี้ยว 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 แม่ เปรี้ยว หนูเปรี้ยว พาไปเที่ยวทะเลเลยเนาะ ต้องถืกหวย อยากถืกหวย อยากถืกหวยนี่ซื้อให้กิน ไปนั่นแน่ ไปไส 10 ชุด ไปไส ไปทะเล ไปทะเลไส บ่ทันได้มีเงิน ค่ะ มีหน่อย ให้เมียกินซะ นี่เนี่ย กินอันนี้แซ่บ นี่สาหร่ายลูก กรุบกรุบดี เพิ่นอยาก กินเลยพ่อ กินเลย คนหนึ่งกิน คนหนึ่งอิ่ม คนหนึ่งได้ซิมก็พอแล้ว เดี๋ยวเอาใส่ก่อน ปิดไว้ ปิดไว้ อีหล่ากินนี่ นี่ นี่ กินนี่ ใส่ขาหล่านี่ เอา ซิมมั้ง ข่อยเฮ็ดขายก็ได้นี่ น่ะ อาจารย์ จ้า เอ็งเอาสวยมา มา เอาสวยนี่ เอาสวยเนี่ย เอาได้บ่ล่ะ พอแล้ว พอแล้ว โอ้ย อย่าเอามือไปจกปานนั้น เอา คือเอา เอาน้ำ พอแล้ว บ่มีน้ำดอก เฮามีซอสนี่มักอยู่เด้อ แม่น เขาเล่นนำสองคนนะ โอ้ เขาเล่นนำสองคนเนาะ บ่ให้พ่อเล่นนำบ่ บ่ ดีกว่า เย้ ตักได้บ่ บ่เคยบอก มีหน่อยก็กินหน่อยล่ะพี่น้อง พอให้หายอยาก สิกินฟุ่มเฟือยคือหยังเขาเจ้าก็บ่แม่น เพราะว่ามันบ่แม่นแนวกินกับข้าวอิ่มแหม มันเป็นแนวกินเล่น เป็นแนวกินแซ่บ อันแนวกินกับข้าว โอ้ย แต่ว่ามันก็กินกับข้าวได้เด้ แม่นบ่ เฮ็ดหยัง ใส่ซิมมึงเนี่ย ก็น้องนี่เฮ็ดบอกค่ะ เจ้าไปเล่นนั่น มันแพง หาเตรียมของกลับบ้าน โอ้ย เตรียมอิหยังวะ ซื้อของไปฝากผู้เฒ่า นี่เฮ็ดตัดเลย เขามีซอสหมักเขาเลย หยังก่อ เขามีซอสหมักเขา ข่อยก็มี ชิตังนั่น แต่มันขาดนะ แต่มันขาดนะ จงไว้เฮ็ดหยัง คือบ่กิน ข่อยอิ่มแล้ว ย้านผัวบ่ได้กิน ผัวก็ย้านเมียบ่อิ่ม กินกุ้งนั่น น้องนิดนี่กินสปาเกตตีบ่ พูดแล้วลูกข่อยกินสปาเกตตีพุ้นเด้ บ่ได้ธรรมดาเด้พี่น้อง กินสปาเกตตีเซเว่นพุ้นเด้ รีวิวดู รีวิวดูรสชาติเป็นจั่งใด เอารีวิว แซ่บอยู่ รีวิวเลย เอารีวิว รีวิวสาหร่ายดิ รสชาติเป็นจั่งใด จั่งซี้ ตามราคาเพิ่นน่ะ ฮะ กินเพราะหายอยากพี่น้อง เดี๋ยวมันอิ่ม มันบ่อิ่มดอก แม่นๆ กินกับข้าว พอแล้ว มันเผ็ด มันเผ็ด มันอิ่มคือเขา มันก็บ่อิ่มแล้วเนาะพี่น้องเนาะ อัน ฝนก็มาเรื่อยๆ ข่อยลืมเอาลูกนอน ขอโทษนะ เดี๋ยวเอานอนนะ เอาของมันไงเลย เดี๋ยวขอตัวไปเอานี่นอนก่อนจ้ะ สมราคาเพิ่นละพี่น้อง ก็ตามราคาเพิ่นละ เอา มาค่ะ กินแก้ขัด ไม่อยาก โอ้ย โอ้ย แล้วถืกหวยกินไหม ถืกหวยไว้กินไหม เนี่ยก็กินเนี่ย เสียดาย กินเนี่ย กินแน่ บ่กินแน่ๆ เลย หน่อยเดียว รีวิวก่อน รีวิว รีวิว โอ้ย สวย ไปก่อนพี่น้อง รีวิวให้พี่น้องเบิ่ง